เอาแล้วครับ เอาแล้ว เทื่อแรก แต่ว่าคันนี้ผมขับแล้วนะครับ ขับง่ายอยู่ครับคันนี้ ครับ นี่ครับ เทื่อแรกนี่ มันก็เป็นเรื่องธรรมดาเนาะ อ้าว ค่อยๆ เรียนรู้ไป โกแขกเอ้ย มันบ่ยากคือขับเพลาเดียวดอก แต่ว่ามันก็สิตื่นเต้นแหน่หน่อยครับ เพราะว่ามันบ่แม่นรถเจ้าของ เอาแล้วครับ ดับไปแล้วหนึ่งรอบ โอ้ ดับไปแล้วครับหนึ่งรอบ เทื่อที่สองแล้วเด้อ ดับสองเทื่อแล้วเด้อ ลองมึงกันนะ รถใหม่เพิ่นเป็นจังได๋ บ่ให้เพิ่นขึ้นไปสอน พอดี นี่ครับ พอดีอ้ายเพิ่นมาก็เลยให้เพิ่นมาดันให้นะครับ สามขวดอ้าย ให้สามขวด สามขวดเป็นเหตุ นี่ครับ ไปพอดีน้ำมันสะขี้ดินลงมา มันสิเต็ม มันสิล้นคูสาครับ ครับ เดี๋ยวจะให้โกแขกขึ้นขับ ลองมึงครับ ว่ารถสิป้ายยาโกแขกก็แม่นหยังดอก เทื่อโกแขกติดใจทีเอส โอ้ย แม่นอเมซี่ฟอร์ดเฮานี่บ่ เครื่องมือเด้นี่ นี่ ใช่นี่ นี่ครับผม ดินทรายนี่ โกแขกบอกเลยว่ายอม เคยดันมึงแล้วครับ ผมว่าแม่นสองเพลานี่ นี่ครับ ประมาณครึ่งมื้อ อันนี้เพิ่นดันแค่ 15 นาทีนะครับนี่ แล้วล่ะ เดี๋ยวว่าให้ รถเป็นแน่นอน เดี๋ยวให้ดันอีกรอบสอง ยังก่อ มึงรถเป็นแน่ มาใส่เลย รถน่ะ มาให้หยัง มาเฮ็ดไร่เฮ็ดสวนแล้วมื้อนี้ บ่ พูดเรื่องย่างก็ดุมเดียมดุมเดียมอยู่ มึงเนี่ย แม่ดำบ่ บ่ ดำบ่ เอิด เอิด คุณครับ คันหนึ่งไถให้เพิ่งพุ่ง เอาครับผม เดี๋ยวจะให้โกแขกขึ้นลองมึงครับคลิปนี้ เดี๋ยวจะให้อ้ายเพิ่นขึ้นไปบอกนะครับ รับรองว่าโกแขกนี่สิติดใจเลยล่ะ แอร์เย็นเถอะเด้อ โอ้ย บ่หนาวอ่ะ โอ้ย หนาวพุ่นแล้ว เอาผ้าห่มอยู่บ่ นี่ครับ เฮ็ดคืออันนี้นี่ เฮ็ดคือง่ายนะครับ ดินทรายแบบนี้ ทรายแท้ๆ นะครับ ทรายที่เขาเจ้าไปเฮ็ดอันก่อสร้างไอ้เด้นี่ นี่ครับผม เบิ่ง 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 โกแขกไปแล้ว โกแขกไปแล้ว พี่น้อง เอา ถอดรองเท้าออก สิเก็บให้ดอก บ่ต้องไปดันไกลคือเพิ่นก็ได้ เอาจ่อๆ นี่เฮา ไปขึ้นนำเพิ่นนั่น เอา โกแขกกำลังสิขึ้นไปครับ เอา สิแม่นรองเท้าให้ มาครับพี่น้อง เดี๋ยวมาเบิ่งโกแขกขับรถทีเอส 115 เทอร์โบ สองเพลา ตู้แอร์ VIP ครั้งแรกในชีวิตโกแขกนะครับ นี่กำลังเทรนกันอยู่ กำลังสอนกันอยู่นะ มาเบิ่งว่าโกแขกสิดันได้บ่ มันจะคือแมสซี่ฟอร์ดบ่ เอาครับผม มาดูกัน มาดูกัน โกแขกสิลง เวลาโกแขกลงมา โกแขกสิวางใด ข่อยก็เฮ็ดค่อยเถอะบาด เอาแล้วครับ เอาแล้ว เทื่อแรก แต่ว่าคันนี้ผมขับแล้วนะครับ ขับง่ายอยู่ครับคันนี้ ครับ นี่ครับ เทื่อแรกนี่ มันก็เป็นเรื่องธรรมดาเนาะ อ้าว ค่อยๆ เรียนรู้ไป โกแขกเอ้ย มันบ่ยากคือขับเพลาเดียวดอก แต่มันก็สิตื่นเต้นแหน่หน่อยครับ เพราะว่ามันบ่แม่นรถเจ้าของ เอาแล้วครับ ดับไปแล้วหนึ่งรอบ โอ้ ดับไปแล้วครับหนึ่งรอบ ทีมงานไร่ความเจริญนี่ เพิ่นบ่ค่อยหวงรถนะครับ ขับได้เบิดนะครับ ว่าแต่ขับเป็นได้ล่ะ ถ้าขับบ่เป็นมันสิยากแหน่หน่อย เดี๋ยวให้เพิ่นสอนกันจักคราว เริ่มแล้ว เริ่มแล้ว มันเป็นเรื่องปกตินะครับ ขับรถผู้อื่นมันบ่คือรถเจ้าของ เมียไผเมียมัน เอา มาเบิ่งว่าโกแขกสิขับเป็นบ่ ในเวลาแค่ 20 นาที โอ้ อัดเต็มใบมีดเลยบ่หัวหน้า แต่ว่าคันนี้แฮงอีหลีนะครับ ผมขับเบิ่งแล้ว โอ้ แฮงคัก เขาคือบ่ดันมา คือบ่โย่แต่นี่บัด มาโย่แต่นี่บ่ พู้น ผู้ดันมาแต่พู้น เดี๋ยวเอฟซีก็ฮ้ายกูอีก มึงคือบ่ไปขับเอง มึงเก่งปานนั้น มันว่าอีกแล้วบาดนี้ โอ้ อ๋อ มาดันขี้เก่าละบาด โกแขก เอาชมโกแขกจักหน่อยครับ ให้กำลังใจโกแขกเด้อพี่น้องเอ้ย ป้ายยาโกแขกกันนะ เธออยากได้แมสซี่ เอ้ย เธออยากได้ไอ้ตู้แอร์ เธออยากได้ตู้แอร์คือเขา เดี๋ยวมันก็คล่องครับ เดี๋ยวบ่ได้เฮ็ดแฮงนะครับ รถใหญ่ แต่ว่ามันเหลียวบ่เห็นครับ เพิ่นติดฟิล์มหนาครับ ฮะ มีคนขับให้แล้วบ่ครับ เป็นจั่งใด เป็นตาคือบ่ เป็นตาเป็นบ่เดี๋ยวนี้ ขึ้นนิ่มเลย ฮะ ขึ้นนิ่มเลย ว่าอยากได้ไหม เอา มันคือมาดันแต่อยู่นี่ เพิ่นว่าจะดันอยู่เป็นบ่ อ๋อ มันก็สิบ่เสียเวลา บ่คือบ่ดันพวกว่าจะกันรถ เอา เจ้าของรถเพิ่นลงมาแล้ว มันโกแขกบ่ตื่นแล้วบาดนี้ มึงกันนะ นี่ครับ เจ้าของรถเพิ่นลงมาแล้ว อ้ายชายครับ นี่ครับ บอกเลยว่าคันนี้ผมขับมาแล้ว แฮงดีอีหลีครับ โอ้ย โอ้ย มันสิไหลลงคูสา มันสิไหลลงสาเด้นี่ ดันมายังไงแท้ โอ้ สิบ่ติดใจตู้แอร์บ่เนาะ 78 ขายอยู่บ่อ้าย 78 สิลอกโกแขกเอา 78 กันนะ โอ้โห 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 มา โอ้ เป็นอยู่ แต่มันบ่ได้ดันไกลครับ ดันจ่อๆ พอแล้วครับ มันจึงบ่เปลืองน้ำมัน งัดขึ้น งัดขึ้น จักหน่อยฝนตกมา มันก็เต็มคือเก่าครับ หม่องนี้ เทื่อที่สองแล้วเด้อ ดับสองเทื่อแล้วเด้อ มันไหลให้เพิ่นตักนี่เข้ามาให้ก่อนก็ได้ สิจั่งใด ยังตื่นเต้นอยู่นะ ยังตื่นเต้นอยู่ บ่คือรถเจ้าของเด้ แม่นครับ ขับรถผู้อื่น บ่คือรถเจ้าของเด้ มันย้านเขาฮ้ายแน่ ย้านว่า โอ้ ขับรถกูแฮงแท้ ประมาณนี้นะ มันตื่นเต้นน่ะเด้ นี่ครับ ผู้ใดบ่ค่อยลองเบิ่งขับรถผู้อื่นใหม่ๆ นี่ บ่ฮู้นะครับ อารมณ์แบบมันจะเก่งขนาดนี้ เอา ไปฮอดพุ้นแล้วครับผม